常夏の国ハワイ。ホノルルから約50分。ハワイ島ヒロ市郊外にある山本デンドロビウム園ハワイ農場です。約1万5000坪、5ヘクタールの敷地は、暖房をする必要もなく、屋根だけの栽培施設で大量の苗が生産されています。ここで生産された苗は、アメリカ本土はもちろんのこと、EU 諸国をはじめ、世界各国に輸出されています。この農場のある地域は、一年を通じて雨や曇りの日が多いのですが、予想に反し、茎が立派に肥大した質の良いデンドロビウムが育ちます。開花サイズに育てられたものは、クリスマス用やイースターに出荷するために、アメリカ本土の生産者に送られます。年中暖かいハワイでは、民家の植木などに無造作に着生させて栽培している光景をよく目にします。これはヘゴの幹にくっつけられています。肥料を施したり、あるいは病虫害の予防を行っている様子は全くありませんが、このように見事に育っています。もともとデンドロビウムは、原産地では樹木に着生して生育している植物であり、大変丈夫な性質を持っているのです。 ต้นบุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ลูกขอไหว้กราบ ผลงานบูรณะและปฏิสังขรณ์ ทั่วขงเขตห้องปูชนียสถาน ได้สร้างวัดอำเภอลี้ละปูน วัดจอมสะหลีสายมูลบุญเรืองบ้านปางกำ แม่กำต้านครูบาศีลธรรมได้สร้างเป๋นวัดแล ครูบาต้านเจ้าได้สร้างวัดสร้างวา บ่หื้อศรัทธาได้เกิดความแตกแยก วิหารล้านนา ครูบาออกแบบวัดห้วยกานบ้านโฮ่ง ได้ไปกึ๊ดไปก่อ ต้นวัดดอยก้อมบ้านโฮ่งละปูน วัดแม่เทยแม่ตื่น และวัดแม่ปอก ครูบาสร้างวัดพระธาตุจอมสวรรค์ ตำบลดงดำ เขตอำเภอลี้ วัดพระธาตุห้าดวง ได้สร้างองค์พระเจดีย์ วัดพระธาตุดอนแก้ว เขตตำบลบ้านปวง สร้างวัดหนองปะตึง และวัดต้งหัวจ๊าง วัดพระธาตุดวงเดียว หรือพระธาตุหนึ่งดวงกำ เจ้าท่านกำ เขตตำบลดงดำ ได้สร้างมาตลอด วัดพระบาทตากผ้า ครูบาได้สร้างพระวิหาร อำเภอป่าซาง ตำบลบ้านกอก วัดพระนอนม่อนจ๊าง สร้างวิหารล้อมรอบ ตำบลบ้านกอก ติดกับวัดพระบาท เจิญจวนสร้างวิหารวัดป่าปู และวัดวังหลวง เจดีย์หัวขัว และพระธาตุสามยอด สร้างพระวิหารพระมหากระจาย วิหารพระเจ้าตันใจ ซื้อกระเบื้องปูนไม้ นั่นคือวัดหลวงหริภุญชัย ครูบาท่านไปสร้างไว้เหมือนกั๋น ไปบูรณะวัดกุรมัก หรือว่าวัดรมณียารามกำ พระ กำ ไปสร้างพระวิหารวัดพระธาตุดอยแจ้ ตำบลท่ากาด อำเภอแม่ทา เพราะว่าปุญญาปารมีกาแก่ และพระธาตุกู่กุด จามาเตวีงามแต๊ สร้างสะพานข้ามน้ำปิง ละปูนเจียงใหม่ น้อยเปิ้นฮ้องกั๋นว่าสะพานศรีวิชัย จะมาจะไปตึงสบายสะดวก ได้ไปบูรณะ ได้ไปพัฒนา สร้างวัดสร้างวา ศรัทธาบ่ทอดทิ้ง ได้ไปบูรณะตี้วัดพระสิงห์ ในเขตเจียงใหม่ ตึงสายใต้สายเหนือ มีวัดพระสิงห์และวัดสวนดอก ตำบลสุเทพ เขตนครเวียงพิงค์ จิง เจ้าแม่จิงได้สร้างวัดพระสิงห์ มีก๋ำแปงล้อมรอบ ตำบลสุเทพ เขตวัดศรีโสดา ไปแอ่วเล่นมา ได้ไปสานมนอบ สกิทาคา สุเทพสวนดอก วัดอนาคามี เขตตำบลสุเทพ แถมกำบูรณะวัดป่าแดง และวัดหมื่นสาร วัดกู่เต้าจัดงาม อยู่ตำบลจ๊างฮือ วัดพระนอนขอนม่วงก็ได้ไปสร้างเหมือนกั๋น วิหารพระธาตุดอยคำ วิหารวัดเขาแท่นน้อย วิหารพระนอนปูคา สร้างมาก็เรียบร้อย เขตสันก๋ำแปง พดแม่ริมแม่แตง วัดพันหลัง อำเภอดอยสะเก็ด พระธาตุดอยผาตั้ง เขตสันก๋ำแปง แหนงก็เจ้าแม่เน็ต อำเภอดอยสะเก็ด สร้างวัดดอยกู่ สร้างพระเจดีย์ตี้วัดแม่ดอกแดง และวัดดอนเจียง จักบอกจักอู้ วัดป่าจี้แม่แตง ใผๆ ก็ตึงฮู้ และวัดดอนเจียง แม่แตงแหมตี้ แต่สร้างพระเจดีย์ตี้วัดปางมะโอ วิหารศรีบรรพต แม่แตงเจียงใหม่ วิหารถ้ำเจียงดาว ได้สร้างสวยวิไล สร้างแถวพระธาตุก๋างใจ๋ เขตอำเภอเมืองปาน สร้างวัดม่วงเนิ้ง ครูบายังไปเป๋นเก๊า เขตอำเภอเมืองปาว วัดพระธาตุสบฝาง วัดตาตอนแม่อาย ครูบายังไปสร้าง เสร็จพระธาตุสบฝาง ก็เข้าเขตอำเภอปายนาย เจ้าแม่นาย วัดแม่ปิง อำเภอปาย ยังได้ไปสาไปกราบ สร้างพระธาตุม่อนเปี้ยะ สร้างวัดน้ำฮู บ่เจื้อลองไปดู งามเหลือขนาด ได้สร้างวัดสบฝาง ต้าข้ามเด็ดขาด เขตอำเภอแม่แตง จังหวัดเจียงใหม่ มงคลสร้างพระธาตุม่อนเปี้ยะ อำเภอสะเมิง วัดเวียงดง หางดง ตกใต้เจียงใหม่ พระบาทยังหวีด อำเภอสันป่าตอง เจดีย์วัดทุ่งตอง สันป่าตองเอาจ๋นแล้ว สร้างพระเจดีย์ตี้วัดบ่อแก้ว